고양이가 미안할 때 진짜 이 행동함. 근데 90%는 그걸 못 알아봄. 왜 당당하냐고? 그게 고양이 방식임. 첫째, 슬쩍 머리로 부비적댐. 화풀자는 사과 신호임. 둘째, 눈 천천히 깜빡임. 싸우지 말자는 뜻임. 셋째, 갑자기 꾹꾹이함. 장난감 갖다 놓음. 최고의 사과임. 넷째, 몸을 완전 기댐. 완전한 신뢰 반성임. 다섯째, 골골송 진심 화해하자는 의미. 이 모든 게 고양이식 사과의. 이걸 모르고 그냥 지나치면 고양이는 외면당했다고 느낌. 자존심 상한 고양이 바로 돌아서 버림. 그리고 다시 안 옴. 그날은 끝임. 이런 경험 있음 남겨줘.